公元前403年，周礼崩坏，群雄竞逐，各路诸侯独霸一方，兵祸连绵，史称战国。 在下苏秦，字季子，东周洛阳人氏。 在下张仪，生于卫国安邑。 我与张仪结为颛顼龟骨之门生，同窗研习，纵横恣睢。 慢，苏秦，你我虽然同出一门，可这一左一横，天壤之别，不可同日而语。 合纵连横道义同，若能开太平安康之始，解黎民倒悬之苦，季子愿相向而行。 错，我要连横，除一强一弱宗族。 我要合纵，连众弱，以止一强。 如今天下大势，非以西岐为强。 倘若六国合纵，西岐断难称霸。 六国君王各怀鬼胎，一盘散沙。 聚沙成塔，犹未可知。 大浪淘沙，谁沽沙平？ 自此后会有期。 二位门生，且慢。 先生。 我龟骨的门生，大多为胸怀野心的聪明人。野心和聪明，集于一身。杀死，纵横天下，岂为斯事乎？ 慢，周瑜立功，上殿面君，得有见良言的由头。 谢兄列阵。滚！妖臣过失，胡说八道，滚出去！ 朔风起，冰雪寒。孤身只影走寒单。金国之差，浮沉里，阎王好计，年纪难，可是苦等黄昭前。偷师谢天，面目穿，唱歌宫廷众生殿，重阳军强弩压制烂大圈。在外为孤云客，在外听你儿言。如今我终于那粮草万千众将士，一夜雪花洒江川。哎呦，苏先生，又被他们赶出来了吧？哎呀，你这个人呐，喝了一肚子墨水，为何非要管这卖嘴皮子的生意？人家君王大臣，谁有功夫听你摇唇鼓舌？我劝你呀，还是快快收拾行装，打道回府吧。 啊。爹娘，这大雪纷飞，你让我往哪里搬呀？那好，你快快交上点钱、饭钱。 这…… 哎呀，我都认了你十几天了，够意思了吧？ 啊？万望爹娘开恩。 你这件破旧袍，多少还值几个钱？就拿它抵债吧。啊。 住手！爹娘，光天化日之下强人衣服，成何体统啊！ 哎呀，公孙先生呐，你也是铸剑的，他铸剑不交点钱。 哎，爹娘，爹娘， 哎呀，他成何体统？ 爹娘，苏先生到底欠你多少银两？ 120钱。 120钱。 啊。 爹娘，你看，这些银两够他抵债吗？ 足够，足够。 哎呀，那你还不快请苏先生进殿？ 好，好，好，哎，苏先生，请。 请，多谢公孙兄，不必客气。 苏先生，对不起啊，小店本小利薄，我也是没有办法啊，对不起，对不起啊。 苏先生，公孙卿我也是读书之人，来朝过也未度见公一声，当塞他天下为怀苍生计，做谋士辞官帮定乾坤。劝为兄，且忍过风雪之夜，看明朝冰消雪化，万物新。待我见过赵王面，定为定，三春之日，力荐苏秦。多谢公孙兄，待我归来，再向仁兄讨教。公孙兄，那洛阳君七国专权，飞扬跋扈，嗜血嗜命，反复无常，还是要小心才是啊。我与赵国兴衰计，更为赵王设计于。不瞒苏兄，我与那相国冯阳君送了银两，料他不会为难于我。还是要小心为上。告辞。还是国子么，家乡饭菜生，且须明知晓，无人问原因呐。雪呀，下吧，你起码暂时掩盖了这普天之下那些猩红的血色。雪呀，下吧，你起码还能给这混沌的世界留一片虚假的深情。雪呀，下吧，只是不要埋葬了我，即便是那金银所包的浑浊，也装不下我的灵魂呐。想苏秦，18岁就想弃国走，怀揣着一张图，天下去走，纵横之人有心到口。通兵法，从谋略，会此方去。也曾为那归乡路，仗剑去过四方游。念君王言过出其门，只为了博一个光宗耀祖，拜相封侯，拜相封侯。可叹可悲。宫门朝客设宴路，才能识得这花楼，只可惜老奴恐怕愁怕死。只可叹红颜弃子难出头。灵儿，起呀！ 洛水声声，情满不央，太阳之下，晚稻极光。洛水缓缓，无声无响，春风一夜凄惨汪洋。春风一夜凄惨汪洋。春风一夜凄惨汪洋。灵儿懂我，我为灵儿也。们先生不愧是读书人，你懂诗吟风蝉呐，真是书呆子。哦，你也在等公孙先生吧？我也在盼着你。万一他在凤阳君那里为你求了个一官半职，那我也好沾点光，不是啊？耶，那是什么？公孙兄！啊！公孙兄，公孙兄， 公孙兄， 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 公孙兄！啊！公孙兄，你这是，公孙兄，你这是怎么了？你说话， 公孙兄， 你倒是说话呀！ 说话呀！啊！起来呀！ 凤阳君拿走了我的石头。公孙兄，你这死大叔，到底对凤阳君说了些什么？还赠于我，还赠于我，还赠于我！ 赵王爷，嗨，姚城故人，沽名钓誉，造谣生事之徒，限一日之内离开赵国，违令者杀！赵王爷，嗨， 老先生，回家！ 沽名钓誉，造谣生 事之徒。家。我苏家的这片火，你就费心了啊。 苏家的火，还是你自己去买吧。 哎，兄弟，哎呀，这是为何啊？ 这话你要去问你那亲兄弟 苏秦。 听说他到处游说，联合抗金，他这是要断我通往金国的财路啊！ 兄弟， 可惜，没有人听他的废话。走了，走了。 哎，兄弟，哎呀，兄弟，兄弟！哎呀，完了！哎呀，全完！ 呸！你看吧，你那兄弟就是个祸根。 哎， 快把他那媳妇周灵儿赶出苏家。他在外面做游人，我们总不能替他养着老妈，还养着老婆吧？ 哎呀，我是苏家长子，你是苏家长媳。哎呀，苏秦是我胞弟，灵儿是你妯娌，叫他早点出门，我下不了手。 好呀，你今天下不了手，等到要没饭吃的那天，你，哎呀，你哭都来不及。 你， 哎呀，苏烈。 哎呦。 小苏啊，秦，四体不勤五谷不分，只为翻书过日辰。离家数载求功名，浪迹天涯做游人。大丈夫，无家无业无功无名无分文，还想治国平乾坤。 哎呀，话可不能这样说。哎呀，男儿固有志，莫笑少年贫。有朝一日有花容，有花容。也许，梦成真。 呸！还有花容？你那兄弟是条咸鱼，咸鱼翻身倒转乾坤。哎，莫说是摆香风会，他就是弄个里长、亭长，我也怕地下去压个脚。 你，哎呀，你呀！ 哎呀，好了好了，不说了，快去把那周灵儿赶出家门。 这， 称为抄房，一狗他子的。 哎呀，母亲大人可曾知道此事啊？ 哎呀，母亲早就说了，即便你那没出息的兄弟回来，她也不见。 她不见苏秦？ 啊。 嘿嘿，好，那我去。 这才是我的，哎，哎呦。 苏烈侄儿。 哦， 三叔。 你们夫妻在这里嘀咕什么？ 哦， 哎，我们在商量生意上的事儿。 对对对，三叔，你这是？ 哦，有人在城外看到了你弟弟苏秦。 苏秦？ 但愿真的是他，多少年了，该回来了。哎，你们不跟我一起去？ 哦， 哎，三叔不妨先去，哎，弟弟千里归来，我们要快去准备些酒菜饭食。 对对对。 应该，应该。还是这些想得周到，那我先去了啊。 三叔辛苦，三叔辛苦。 不辛苦，高兴，高兴。 哎，三叔慢走。 哎呀。 你还愣着干什么啊？哎呦，快去呀！ 去准备饭食。 准备个头！趁苏秦没进家门，快让那周灵儿搬去抄屋，他回来可就来不及了。你去。等等，搬上老娘一起去。 哎呀，哎呀，母亲。 哎呀，山川。鸟道隐。满脸羞涩似倾城。左手打狗棍，右手摇饭盆，身上寒冷风寒。虎落平阳鬼灵虚。何以免凶杀？怎样见娘亲？离家时踌躇满志，归来时人鬼难分。母亲，兄长，嫂嫂，苏秦回来了。 回来啦。 回来了。 你，哎呦，你， 回来啦。 回来了。 秦儿，你怎么？ 母亲，苏秦回来了。 你不要叫我母亲。 母亲， 回身你出于见你。 母亲， 恨苏秦浪迹天涯脚无根。一年年抛家，10年做渔人。说什么待相逢而葬观音，到头来双手捧上摇饭盆。竹林云水白眼看，亲朋好友指头心，我全当没有这孽子，快快滚出苏家门！ 母亲， 苏秦，你这个不孝子！ 母亲， 你给我滚！ 母亲， 哎呀，母亲，母亲， 母亲， 苏秦，别喊了。 三嫂。母亲盼儿大富大贵，衣锦还乡。你这样回来，她也难免一时想不开。再给她点时间，啊？哦，这些，今儿一路饥渴，快去与她做些吃的。 我？哎呀，三叔，我们已经分家了。哎呀，再说，我还养着母亲呢，哪里还有米面？是会外甥。 外甥？他是你弟弟呀！送你，你去！哦。 三叔，我天生巨难，他不发话，我可不过。 你们苏烈呀，古人有句话，兄弟相亲，断骨连筋呐。难道也乃同袍，竟无一饭之恩啊？再说，要是秦二三儿发觉， 三叔，他发觉，他发疯吧？他要是能混上个一官半职，我怕地下去也会叫。 你，灵儿， 灵儿，我的灵儿呢？灵儿在机房织布。织布。娘不认子，嫂不会催，妻不下棋，这就是家，是我苏秦星夜赶路乞讨来归的家。哎呀，你的家已经不在这里了。 城外草房才是你的家。实话告诉你吧，灵儿已经搬过去了。 城外草房？不行！秦儿此次还家，怎要前行空途，东山再起？城外草房，何以栖身？秦儿，走，到三叔家去。 不了，多谢三叔。 秦儿， 我要去找灵儿，我要与灵儿在一起。 洛水声声。情不漾，太阳之下满。灵儿，灵儿，开门！ 谁？是谁？灵儿， 夫君， 我回来了呀！ 夫君，灵儿。夫君，你终于回来了。夫君，起来。夫君，你坐。哎呀，夫君，来。夫君，对不起，你走列国，我守家，灵儿把家守没了。 灵儿，草房一间，这就是家。家还在呀。 可这叫个什么家？去吃少餐，家徒四壁。 灵儿，此弟甚好，泪水也甜，幽静孤独，怎可安心读书啊？书，灵儿，我的书呢？ 夫君，你的书我保管得好着呢。来。灵儿。夫君，快打开箱子看。我的书，书在，家在，灵儿在，哪怕苏秦夫复何求呀？夫君，夫君，有你这句话，灵儿心上的乌云就散了。啊，来，夫君读书，我来掌灯。灵儿，这个时候，我想还有我罗盘的亲侄子。我去做。夫君，家里没有米了。啊，我去三叔家借米。夫君，你睡一觉，睡着了就不饿了。放心吧，在你回来之前，我定然不会饿死你。那你等着我。去吧。我的书久违了。太公隐父，记得在齐国读书之时，总是鬼谷子曾提到过此书，没想到竟藏在这里。啊，好书，好书啊！宇宙在乎手，万物生乎身。天心人也，人心君也。啊，立天之道，以定神也。昆山传声双目澄澄，这便如何是好啊？不看了，睡觉。不过，这本书字字句句直指我心，直指我游说失败的痛点。立天之道，以定神也。真知灼见呐！宇宙在乎手，万物生乎身。啊！一路颠沛流离，困倦难忍，困倦难忍呐！这一次，昆山啊，昆山，我赶不走你，他能把你赶走，我就不信你不怕疼。君子出世入世，纵横天下，俱为斯事乎？ 先生说得对，苏秦死前不去，安能至于昆斗？苏秦不是英雄，但也绝不是懦夫。我不可能成功，但我必须成功。成功之处，就是死地，我也必须成功。苏秦啊，苏秦，天上的星星那么细小，也有着它自己的光芒。地上的野花无人理睬，也有着它自己的芳心。我是谁？是人，人乃天地之精华，万物灵长，人怎能够自暴自弃？怎能够任寸寸光阴，年暮点点哀愁？ 妻子。 苏秦啊，苏秦，想不到你竟然落到了饮酒自残的地步，可悲啊，悲乎哉！ 张仪，你在看我笑话？ 你就是个笑话，一个注定的失败者。告诉你，我现在正为秦国奔走，强秦兵挫樊城，两将千越，战无不胜。而你却还在四处贩卖你的合纵抗秦之策，落个无人管纳，以卵击石，你焉能不败？ 我今日之败，败在锦囊无人能救。你他日之败，败在天下人人可闻。 那你就着吧，你就是流尽了身上的那点血，落国人民的鲜血，还是会抛洒在秦王的战车之下。 我不信。 那就赌一把。 张仪，张仪！张仪，流点血，我能让自己更清醒；流点血，能让牢狱百姓止血。 血！夫君，你怎么了？夫君！ 灵儿，从今后，这把坠子就归我了。 夫君，你疯了！ 它能让我在困惑中清醒。 夫君，这书我们不读了。夫君，你昏头了吗？ 灵儿！我醒了，我清醒了。 夫君。灵儿，一直以来，我只想谋个官职，光宗耀祖。可我如今走得远了，看得多了，想的也多了。 夫君，你在想什么？ 我想，在这乱世之中，为百姓谋一份安宁。 百姓谋一份安宁。夫君，灵儿明白了，灵儿懂了。大丈，身单强。西极仙，赛虎狼。为大燕压文王，严惩边防，攀岩石献良策，勇武家邦。 失主了，失主了！大闹虎牢，燕国犯 法！犯法，犯法！想我燕国久于北塞，前狼后虎，朝不保夕，孤王烦忧啊！ 啊，我大燕兵强马壮，物力强，万骑千乘筑城墙， 进可攻，退可守，战战战，战战腾挪， 与大王俱可保，万事争强， 万事争强。 可惜呀， 大王，可惜什么？ 可惜你们这张嘴阿谀奉承的嘴巴。 什么人？站住！站住！ 拜见大王。 算场景的就是死罪，拉下去砍了。 慢，斩杀苏秦，无异于谋害大王。 苏秦，你就是那个鬼谷子的门生苏秦，苏季子。 正是在下。 苏秦，我听说你师出荆燕，繁衍数千，列国诸侯无人接纳，往往是丧家之犬。今日你跑到我大燕国，难道本王就能接纳于你吗？ 大王，楚人卞和得白玉，献于厉王。厉王以为狂，看其祖宗，复献于吴王，又被看其右宗，后献于文王。文王解剖，果得宝玉，诚乃后世之璧，不与无主之人。 原来苏先生是想考考本王的眼力了。 不是眼力，是魄力。 怎讲？ 大王愿闻其详，请先杀苏秦，不攻自破。 好，就容你实话实说。 大王，燕国纵横2000里，甲士数十万，战车600乘，存粮五六年，可谓是物华天宝，人杰地灵啊。 这话我爱听。 这是， 这是什么？ 殊不知家有宝藏，必为人多。大王若是看不到这一点，那么军队覆灭，将领被杀，都城被破，百姓流离，也燕国必由之路啊！ 你大胆！ 苏秦，我大燕国国泰民安，数十年不曾被敌国侵犯，即便是那秦国，也不敢穷兵黩武。 哎呀，大王，他这是在诅咒大燕，嘲讽大王。彷徨，大燕数十年不被侵犯，原因何在呢？ 这…… 问你呢，你说呢？ 这位大人，请借过一步，请再借一步。你是秦国。 啊，我是秦国？ 这位大人也请借过一步。 我啊。 你是赵国。 赵国。 请再借一步。 大王。 大王，赵国在燕国的南面，赵国为燕国形成了千里屏障，这就是燕国不被侵犯的原因。秦国攻打燕国，要穿越千山万水，即使攻克了燕国的城池，也难以长期固守。可若是赵国攻打燕国， 啊，大王！ 只要发出号令，10万大军不断火毒，再入易水，用不了5天时间，就到燕国的都城里。秦国攻燕，决战于千里之外；赵国攻燕，胜负于百里之间。大王不虑百里以内的祸患，却虑千里之外的秦国，这也没有比这更错的判断了。 哎，你大胆，放肆！ 好货！煌煌大周朝，鼎盛300年。建宁龙泉立本越王，列国之后，割据江山。秦楚燕韩赵魏齐，相互攻伐转年年。大秦国商鞅变法国力强，你老国亏中虎视眈眈。秦国军力超百万，六国君王心不安。退将军，兵锋所至，个个击破，百姓遭殃，生灵涂炭，天下何处有大燕？ 你危言耸听！先生有何方略？ 大王，以水之当成，城为上，支线断，可若是却支为全，大王请看。 六合一，一打六，六打一。 游戏，黑洞游戏。 你们懂吗？这就是苏先生的合纵之策。 大王！ 先生，好用心呐，这些计，却之不完，折之不断，这才是真正的江山永固，国泰民安呐！ 大王英明。国与国相亲，民与民相亲，命运与共，风雨同担，大唐之义，天下安全。 命运与共，风雨同担，大大唐只因天下安全，肃清听封。孤王封你为相，是我护国君王合众同心，共抗强秦。 大王圣明。公元前333年，在苏秦的游说下，齐、楚、赵、魏、韩、燕六国君王会盟于洹水之滨。苏秦，强国必败，西秦东下，但秦赵两国未必一众，只需割让土地，就可保家国安宁啊！ 大王，所谓欲壑难填，寸心不足，于是草率吞下。敢问大王，赵国有多少土地可以满足秦王？ 苏秦，六国合众，岂不是要孤王分权于他国吗？ 秦军兵力与齐国称下，他与大王分地，可就不是权力了。齐国若向别人称臣，大王何有君权所言呢？ 苏秦，秦国攻打楚国，你保证他国能来帮楚国吗？ 存亡之间，生死相依。按照盟约，秦国一旦攻打楚国，齐魏两国必派精兵支援，韩国则会断秦粮道，赵军南渡河漳，燕军固守常山，六国同进同退，何愁强秦不破？ 苏秦，六国之中，若有人背书弃约，反攻盟约，又将如何是好啊？ 六国盟约，是为天道，一国背叛，五国共讨。背叛盟约者，必遭天谴，在劫难逃。 苏秦啊，国力厚薄不因军力，强实不同。六国谁人可称盟主啊？ 阁下强于合纵，兵弱胜于结盟。大敌当前，统帅精兵，六国君王，三军听命。 好，合力助铜墙，携手保家邦。 臣苏秦为朱元璋， 臣苏秦为朱元璋，臣 苏秦为朱元璋，执掌六国相印，护送赵魏秦王七雄列阵。统领中原，男儿志，出将入相。 口口相依，成天地。金光耀，一口为你雕龙龙在刻画虎下山，龙眉虎目取凶残，孙盘是地探天。一杯子酒的是封侯八月香，到时节见相依。心惊胆寒。落芳阴，落草千山万壑一剑断。落个明月一线，万千层云旁穿。落芳阴，落宝剑，剑中多彩，落个苍天。召唤秦王。 哎呦，这么大的排场，哎，三叔，他们是不是走错门？哎， 请问上车，你们要去哪里呀？ 受大王之命，来丞相故里叩谢拜访。 那丞相姓甚名谁呀？ 陆国丞相姓苏名秦，字君子。 苏秦做了陆国丞相了。哎呀，哎呀，老大， 急了，对对对，秦儿不争，发急了。 哎呀，母亲，哎，我们快去迎接他。 不，我不能见他。 老嫂， 我，哎呀，不愿见他。 哎呀，母亲， 老嫂，亲，老嫂，亲。 我们快去迎接我们那亲兄弟。 哎，你可不要忘记，当初你可说过，要是苏秦混个一官半职，你就…… 哎呀，好了，好了。 丞相到。 哎呀，快走。 夫君。 灵儿。 你挂了陆国相爷。 我挂了陆国相爷。 那，你还住在这草房？ 你不高兴？ 我高兴，夫君的书没有白读，路没有白走。 多少年，秋霜里多，秋霜里多。 多少年，悲欢离合，悲欢离合。 秋霜里。开，不分开，今生今世为你还。 今生今世， 三生，三生，三世，一首歌。三生，三世，三生三世。一首歌。苍天降吉祥，合众筑城墙，天下太平人兴旺，万里无饥荒。苏秦，你连横六国，以弱击强，迫使秦军15年不敢走出函谷雄关。秦国会轻饶你吗？ 张仪，你看看，15年了，六国百姓休养生息，家道兴旺，南更女真一派祥和。可你蛊惑齐王，攻打燕国，破坏合纵，再传战火，六国百姓会轻饶你吗？ 苏秦，应天人事，时句，倘别当初非贤臣。 治国大业人为本，杀戮从来伤民心。 一失足成千古恨，莫为苏家添新坟。 长剑几出谁能挡？ 飞蛾扑火火烧身。 苍天啊，将我成仙吧！ 六国合纵，风云变幻。在秦国谋士的挑拨利用下，齐国率先破坏盟约，攻打燕国。兵锋所指，连下10城。 齐国燕国专事伐。人夫妻途中，步行僧众无头脱肩，府衙可治啊！ 大王，求你救救我夫君。 苏夫人。 大王。 仙人，你醒了。 夫君。 灵儿暂且回避，我与大王有话要讲。仙人，仙人，仙人何事要星夜觐见本王？ 大王，苏秦身中毒箭，乃将死之人，可否容我直诉胸臆？ 仙人请讲。 大王，天下虽安，好转必亡，祸福相依，成败无常。有毒之物，能填饱肚子，也能取人性命呐。 仙人之言，难道本王在食有毒之物？ 大王哪晓燕国的杂草残枝，就是有毒之物。 燕国的杂草残枝，就是有毒之物？ 大王，燕国虽弱，但与列国众相亲，攻守同盟，生死与共。大王践踏残枝，便是与列国结怨，必招天下禽兽，合击其国。 怎讲？ 恐掩眼前之利，罔顾灭国之责。大王之所作所为，与服毒之禽何异呀？大王，中药已破，刀兵重来，其国危矣。大王，不知燕王之利害，船将吉祥化天真，他只为糟蹋这后位身份，怎能够拿金玉换取尘埃？通宵里朝歌，自取其辱，兵无道，一拳换得八拳来。 先生。 劝大王。速归还燕国失地结邦交，休求仁义为怀，大兴年涂炭，草野不辞败，噩梦醒来是黎明，雄鸡唱天下。 大先生。忠言逆耳道理伤。见那金环。先生，先生一心为何中？句句点醒梦寐以苏先生，大忠大勇大智大仁，感谢你对孤王一片丹心，我这就下旨出兵西川口，列个序号，重开哈中门。 苏秦，替洛国百姓谢过大王。 先生，先生，御御御，先生。大王，苏秦，大燕将此 先生， 临终之际，还有一个请求。 先生请讲。 待我气绝之时，请大王速速传旨，以诛杀燕国间谍的名义，将苏秦处立于市。 处立？ 处立。 不！孤王救不了先生性命，也要为先生保全尸身，以相国立女，告终厚葬。 大王只想厚葬苏秦，不想洛国合众之大业，不思洛国百姓之福祉吗？ 先生啊！ 此刻幕后之人，要将苏秦置于死地，其目的就是为了破坏合众。苏秦之命，不出分文，百姓安危，从此坦然。大王要为苏秦报仇雪恨，更要为洛国合众清除祸患。大王将号为奸贼，处立于市，昭告天下，前京冤杀刺杀苏秦之人，那幕后真凶，定为引进贼首，朱仝先生。 哦， 大王不依，苏秦即死。 苏先生！孤王，以先生之计， 多谢大王。君，这个季节，老家洛河边上的芡实已经成熟了。夫君最喜欢吃芡实面与红糟熬的米粥。夫君，姐弟没有芡实，我用粟米与红糟熬了一碗米粥。夫君，吃一口。灵儿，苏秦这一辈子，一介布衣，一飞冲天，死也值了。可灵儿你嫁给我，天天饥肠辘辘，夜夜独守空房，你不值呀。夫君，都说女儿家是水做的，我嫁进了一条大河，也就成了洛河里的浪花。浪花永远在快乐地唱歌、跳舞。我还不值吗？灵儿，我走之后，你回洛阳老家去吧。路途遥远，不必带上我。我本是奔波劳碌的命，死了也还在路上。夫君，灵儿随你，你想在哪里，就在哪里。夫君，夫君，夫君！夫君，你不是想听我唱歌吗？灵儿这就唱给你听。 洛水声声，情不扬，太阳之下，晚稻极光。洛苏秦通燕，祸乱云起。证据确凿，罪大恶极，株连御史，以成天子。啊哈！我苏秦乃吴国奸臣，大王圣明，将此奸臣株连，我等要来鞭尸请赏，以结心头之恨。 本王赏的是诛杀苏秦之罪。 大王，我俩就是应死之人。啊！我因此苏秦乃是成孕罪。 哦，如此说来，尔等就是刺杀苏秦的义士。 正是，我与乌头毒箭为证。 哎呀，将此三人捆投市中，招告天下，为苏先生报仇。可心酸瞑目了。苏秦兄，既知天下未安，大志未酬，君何以安坐入梦啊？公元前221年，秦灭六国，而苏秦的故事却依然在坊间传说。2000多年，不绝于耳。心。